హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. వెరీ గుడ్ మార్నింగ్ ఫ్రెండ్స్. అలాగే మీ అందరికీ హ్యాపీ సండే. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. సో ఈరోజు సండే కదా, ఏం స్పెషల్స్ చేసుకుంటున్నారు, బయటకు ఎక్కడికి వెళ్తున్నారు, కింద కామెంట్ సెక్షన్లో షేర్ చేసుకోవడం అసలు మర్చిపోద్దు. సో ఈ రోజు మీకు ఈ వీడియోలో నా కంప్లీట్ ఫ్రిడ్జ్ క్లీనింగ్ అలాగే ఫ్రిడ్జ్ ఆర్గనైజేషన్ అంతా కంప్లీట్గా ఈ వీడియోలోనే అయితే మీకు షేర్ చేయబోతున్నానండి. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయడం అసలు మర్చిపోవద్దు. అయితే ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. లెట్స్ గెట్ స్టార్ట్ the video. సో ఫ్రెండ్స్, ఇప్పుడు నా ఫ్రిడ్జ్ బిఫోర్ క్లీనింగ్ నా ఫ్రిడ్జ్ అనేది కంప్లీట్గా ఎలా ఉందో ఇప్పుడు మీకు చూపిస్తున్నాను. చూసారు కదా ఎంత మెస్సీగా ఉందో. నా ఫ్రిడ్జ్ చిన్నదేనండి, బట్ ఏంటి అంటే ఆల్మోస్ట్ గ్రాసరీ అంతా నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటూ ఉంటాను. నాకేంటి అంటే పిండిలు కానీ పప్పులు కానీ అలాంటివి నేను కిచెన్లో స్టోర్ చేసుకోవడం వలన ఎక్కువ రోజులు అయితే నాకు నిల్వ ఉండవు, అది పురుగు వచ్చే ఛాన్సెస్ అయితే ఎక్కువ ఉంటాయి. అందుకని చెప్పి నేను ఆల్మోస్ట్ కిచెన్లోకి ఎంత కావాలో అంతవరకు కిచెన్లో పెట్టుకుని మిగతావన్నీ ఇలాగే బాటిల్స్లోనే అలాగే బాక్సెస్లోనే స్టోర్ చేసుకుని పక్కన పెట్టేసుకుంటూ ఉంటాను ఇలాగ ఫ్రిడ్జ్లోని. సో ఫ్రిడ్జ్లో నేను వాటర్ బాటిల్స్, జ్యూసెస్ ఇలాంటివి మేము ఎక్కువగా కూలింగ్ తాగము. ఓన్లీ నేను ఈ ఐటమ్స్ పెట్టుకోవడానికి గురించి అని చెప్పి ఫ్రిడ్జ్ అనేది స్టోర్ చేస్తూ ఉంటాను. సో లోపల ఉన్న ఐటమ్స్ అన్నీ తీసేసి పక్కన పెట్టేసుకున్న తర్వాత కంప్లీట్గా ఫ్రిడ్జ్ అనేది ఎలా ఉందో కూడా చూపిస్తున్నానండి. సో క్లీన్ చేసిన తర్వాత కూడా ఫ్రిడ్జ్ అనేది ఎలా మారిందో కూడా నేను మీకు ఇన్ డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. చూసారు కదా ఫ్రిడ్జ్లో ఎంత సామాన్ ఉందో. ఆల్మోస్ట్ చిన్న సైజ్ గ్రాసరీ షాప్ అంటే నమ్మేయచ్చు, అంత ఎక్కువ ఉంటాయి నా దాంట్లోని. సో ఇందులో ఏంటి అంటే కంప్లీట్గా వాటర్ బాటిల్స్, జ్యూసెస్, ఐస్ క్రీమ్స్ ఇలాంటివి ఏమీ ఉండవండి. ఓన్లీ ఇలాంటి గ్రాసరీకి సంబంధించిన, కిచెన్కి సంబంధించిన ఐటమ్స్ అయితేనే ఉంటాయి. వన్స్ మనం ఫ్రిడ్జ్ క్లీనింగ్ చేసుకునే ముందు మస్ట్ అండ్ షుడ్గా మనం ఫ్రిడ్జ్ అనేది ఆఫ్ చేసేసి డోర్ కూడా ఒకసారి తీసేసిన తర్వాత ఫ్రిడ్జ్ లోపల ఉన్న వాటర్ అంతా మనకు బయట పోయేంత వరకు మనం అలా ఓపెన్లోనే పెట్టుకోవాలి. దాని తర్వాత ఫ్రిడ్జ్లోనే ఉన్నవన్నీ బయటికి తీసేసి పక్కన పెట్టుకున్న తర్వాత ఫ్రిడ్జ్ లోపల ర్యాక్స్ ఉంటాయి కదండి, ఆ ర్యాక్స్ అంతా నేను ఇలాగా వాటర్ వేసుకుని బాగా, మన మామూలు డిష్ వాషర్ లిక్విడ్స్ ఉంటాయి కదా, ఆ లిక్విడ్ సోప్స్ యూజ్ చేసి నేను ఈ ట్రేస్ అవన్నీ వాష్ చేసి ఒకసారి ఆ నీళ్ళన్నీ ఆరిపోయేంత వరకు ఎండలో అయితే పెట్టుకుంటున్నానండి. సో చూసారు కదా ఫ్రెండ్స్, ఈ ట్రేస్ కూడా చాలా నీట్గా ఉంటాయి. ఎస్పెషల్లీ నేను ఫ్రిడ్జ్ సర్దుతున్నప్పుడు మీరు ముందు అబ్జర్వ్ చేశారో లేదో తెలియదు, కానీ నేను ఎప్పుడు ఫ్రిడ్జ్ అనేది క్లీన్ చేసుకుంటున్నప్పుడు ఈ ట్రేస్ పైన ఇప్పుడు మీకు షీట్స్ చూపిస్తున్నాను కదా, ఈ షీట్స్ ఏంటి అంటే మనం రీయూజ్ చేసుకోవచ్చండి, వాషబుల్. మనం ఇలా వాష్ చేసుకుంటే మనకి వాటర్ అనేది కూడా ఈ షీట్స్ ఏమీ అబ్జర్వ్ చేసుకోవు, వాటర్ ప్రూఫ్ షీట్స్. ఈ షీట్స్ ఆ ట్రేస్ పైన పెట్టుకోవడం మూలన ఇన్ కేస్ ఎప్పుడన్నా మనకి మన ఫ్రిడ్జ్లో ఏమన్నా కర్రీస్ కానీ ఏమన్నా పెరుగులు కానీ ఏదన్నా పచ్చళ్ళు కానీ ఏమన్నా ఒలిగినా ఆ షీట్స్ ఒక్కటి తీసుకుని క్లీన్ చేసేసుకుంటే సరిపోద్ది. ఓవరాల్గా మనం ఫ్రిడ్జ్ అంతా క్లీన్ చేసుకోవాల్సిన అవసరం లేదు. సో చూసారు కదా కంప్లీట్గా ఇలా మొత్తం అంతా ఫ్రిడ్జ్లో ఉన్న ఐటమ్స్ అన్నీ, పార్ట్స్ అన్నీ ఇలా సపరేట్గా తీసి వాష్ చేసేసి ఒక నీళ్ళంతా ఆరిపోయేంత వరకు ఇలా ఎండలో పెట్టుకుని డ్రై చేసుకుంటున్నాను. అవి కంప్లీట్గా ఎండేటప్పటికల్లా నేను ఇక్కడ ఫ్రిడ్జ్ క్లీనింగ్ అనేది స్టార్ట్ చేస్తానండి. చూసారు కదా ఇక్కడ ఫ్రిడ్జ్ అనేది క్లీన్ చేసుకోవడం, మనం ఫ్రిడ్జ్ అనేది ఆఫ్ చేసుకునే మనం క్లీనింగ్ అనేది చేసుకోవాలి. బీ కేర్ఫుల్ అండి ప్రతిదీని, ఇది కరెంటుతో మనం యూస్ చేసేది కదా, అందుకని చెప్పి మీరు ముందే ఫ్రిడ్జ్ అనేది ఆఫ్ చేసేసి వాటర్ అంతా డ్రైన్ అయిపోయిన తర్వాత మీరు ఫ్రిడ్జ్ క్లీనింగ్ అనేది స్టార్ట్ చేసుకోవాలి. సో ఇక్కడ నేను లిక్విడ్ సోప్ని యూస్ చేసుకుని ఇంకా ఏ లిక్విడ్స్ నేను యూస్ చేయనండి, ఓన్లీ మనం డిష్ వాషర్ లిక్విడ్స్ ఉంటుంది కదా ఆ లిక్విడ్ని యూస్ చేసుకునే మొత్తం నేను ఇక్కడ ఫ్రిడ్జ్ అనేది మొత్తం నీట్గా క్లీన్ చేసేసుకుంటున్నాను. వన్స్ మనం ఏంటంటే ఇక్కడ స్పాంజ్తో నేను ఇలా వాష్ చేసేసుకుంటున్నాను, ఆల్ ఓవర్ ఫ్రిడ్జ్ అంతా ఇలా క్లీన్ చేసేసుకుంటున్నాను. ప్రతి కార్నర్ నేను బాగా నీట్గా మురికంతా పోయేంత వరకు అలా వాష్ చేసుకుంటూ ఉంటానండి. చూస్తున్నారు కదా ఇలా మనం రెగ్యులర్గా ఫ్రిడ్జ్ క్లీనింగ్లు అలా ప్రతి ఐటెమ్ క్లీన్ చేసుకోవడం వలన మనకి ఏ పనైనా చేసుకునేటప్పుడు కొంచెం తక్కువ టైంలో అయితే మనకి ఏ క్లీనింగ్ అన్నా అయిపోతుంది. అలాగే మనం డ్రెస్ వార్డ్రోబ్స్ సర్దుకోవడం కానీ, ఫ్రిడ్జ్ క్లీనింగ్ కానీ, కిచెన్ ఆర్గనైజేషన్ కానీ ఏదైనా సరే మనం రెగ్యులర్గా మనం చేసుకుంటూ ఉంటే అంతగా ఎక్కువగా శ్రమ పడవలసిన అవసరం లేదు. అదే ఎక్కువ రోజులు అయిపోయిన తర్వాత క్లీనింగ్ మొదలు పెట్టామనుకోండి చాలా టైం అయితే పట్టేస్తుంది. సో నేను ఈ విధంగానే ఎవ్రీ 1 మంత్కి అలా ఫ్రిడ్జ్ క్లీనింగ్, అలా హౌస్ క్లీనింగ్ అంతా నేను ఎవ్రీ 1 మంత్కి అలా చేసుకుంటూ ఉంటానండి. డీప్ క్లీన్ అయితే ఎవ్రీ 6 మంత్స్కి అలాగా డీప్ క్లీన్ అయితే చేసుకుంటూ ఉంటాను.
మొత్తం ఫ్రిడ్జ్లో కూడా నేను ఏమి బాస్కెట్స్ అలాంటివి ఏమి బయట కొన్ని బాస్కెట్స్ అలాంటివి యూజ్ చేసి నేనేమి ఆర్గనైజేషన్ అయితే నేనేం చేసుకోను. ఆల్రెడీ నాకు ఇంట్లో ఉండే రీయూజ్ చేసే డబ్బాల్లోనే నేను అన్నీ దేని దానికి అలా సెపరేట్గా వేసుకుని నీట్గా అయితే ఆర్గనైజ్ చేసుకుంటూ ఉంటాను. సో ఇది కంప్లీట్గా నేను ఏ విధంగా ఆర్గనైజ్ చేసుకుంటానో అది మాత్రమే నేను ఈ వీడియోలో అయితే మీకు షేర్ చేస్తున్నాను ఫ్రెండ్స్. ఏదో మీకు షేర్ చేస్తున్నాను కదా అని చెప్పి ఏవో కొత్త బాక్సెస్ ఇలాంటివన్నీ ట్రేస్ ఇలాంటివి కొని అయితే నేనేమి చూపించడం లేదు. సో సాధారణంగా ఫ్రిడ్జ్ క్లీన్ చేసేసుకుంటూ ఉంటారు, కానీ ఫ్రిడ్జ్ కార్నర్లో ఉన్న ఈ మ్యాగ్నెటిక్ ఉంటుంది కదండి, దాన్ని సాధారణంగా ఎవరు క్లీన్ చేయరు. అది నేను కూడా కంప్లీట్గా నేను క్లీన్ చేస్తాను. అది మామూలుగా మనం క్లీన్ చేయాలంటే అవ్వదు. ఇక్కడ ఏంటి అంటే మనం రీయూజ్ చేసిన టూత్ బ్రష్ ఉంటుంది కదండి, దానికి ఆ లిక్విడ్ సోప్ అప్లై చేసుకుని కొంచెం వాటర్ అప్లై చేసుకుంటే మనం డీప్ క్లీన్ చేసుకుంటే అక్కడ మ్యాగ్నెటిక్ స్ట్రిప్ కూడా బాగా క్లీన్ అయిపోతూ ఉంటుంది. దాని వన్స్ ఇలాగా సోప్ అంతా అప్లై చేసేసిన తర్వాత ఇక్కడ వైప్స్తో నేను నీట్గా బాగా వైప్స్ చేసేసుకుంటున్నాను. ఇలా మొత్తం అంతా ఫ్రిడ్జ్ అంతా క్లీన్గా చేసేసుకున్న తర్వాత అది ఇలా ఓపెన్లోనే నేను ఒక హాఫ్ అన్ అవర్ నుంచి ఒక గంట వరకు ఫ్రిడ్జ్ ఓపెన్లో ఉంచేసుకుని కంప్లీట్గా డ్రై అయిన తర్వాత ఈలోగా నాకు బయట ఈ ట్రేస్ ఉంటాయి కదా, ఆ ట్రేస్ అన్నీ ఆరిపోయినవన్నీ లోపలికి తెచ్చేసుకొని ఒకదాని తర్వాత ఒకటి ఫిక్స్ చేసేసుకుంటాను. ఈ ఫ్రిడ్జ్ కూడా మేము తీసుకుని ఆల్మోస్ట్ 10 years అయితే కంప్లీట్ అయిపోయిందండి. ఇలా రెగ్యులర్గా మనం ఫ్రిడ్జ్ అనేది క్లీన్ చేసుకోవడం మూలాన ఎన్ని సంవత్సరాలు అయినా సరే మనకి ఫ్రిడ్జ్ అనేది చాలా బాగా వర్క్ అవుతుంది, కొత్త దానిలో అయితే ఉంటుందండి. సో ఇప్పుడు చూసారు కదా ఫ్రెండ్స్, ఆల్మోస్ట్ అంతా వైప్ అయిపోయిన తర్వాత ఫ్రిడ్జ్ అంతా ఆరిపోయిన తర్వాత ఓవరాల్గా ఫ్రిడ్జ్ క్లీనింగ్ అయిపోయిన తర్వాత బిఫోర్ ఈ ర్యాక్స్ పెట్టే ముందు ఫ్రిడ్జ్ అనేది ఎలా ఉంది ఇప్పుడు నేను మీకు చూపిస్తున్నాను. కంప్లీట్గా ఎంత బాగా క్లీన్ అయిపోయిందో చూడండి. మనం ఏ వస్తువు అయినా లాంగ్ టర్మ్ రావాలి అంటే మనం చేసుకునే మెయింటెనెన్స్ బట్టే దాని యొక్క లైఫ్ స్పాన్ అనేది ఆధారపడుతుందండి. సో మనం ఇలా రెగ్యులర్గా చేసుకోవడం మూలాన మన ఫ్రిడ్జ్ అనేది చాలా నీట్గా అలాగే లాంగ్ టైం అయితే మనకు వస్తుంది. చూసారు కదా, ఇలాగా ఫ్రిడ్జ్ అంతా అలా ఆర్గనైజ్ చేసేసుకున్న తర్వాత నీట్గా ఇక్కడ ర్యాక్స్ కూడా బాగా నీట్గా ఆర్గనైజ్ చేసేసుకున్నాను. ఎక్కడెక్కడ ఏమేమి పెట్టాలో అవన్నీ ఆర్గనైజ్ చేసేసుకుని ఇప్పుడు వీటిల్లో ర్యాక్స్ అవన్నీ పాడవకుండా నీట్గా ఉండడం గురించి అని చెప్పి షీట్స్ కూడా వేసేసుకుంటానండి. ర్యాక్స్లో ప్రతిదీ ఇందాక మీకు చూపించాను కదా వాష్ చేస్తున్నప్పుడు, ఆ షీట్స్ ప్రతి ర్యాక్లోని వేస్తానండి. సో దట్ మనకి ఎప్పుడన్నా క్లీనింగ్ చేసుకోవాలంటే ఆ షెల్ఫ్ అప్పుడు ఆ యొక్క షీట్ తీసేసుకుంటే మనకి ఈజీగా క్లీన్ చేసుకోవచ్చు. చూసారు కదా ఓవరాల్ ఫ్రిడ్జ్ అంతా ఎంత నీట్గా అయిపోయిందో. కంప్లీట్గా అన్నెసరీ థింగ్స్ అన్నీ తీసేసి ఓన్లీ యూస్ఫుల్ అయినవి మాత్రమే ఇక్కడ నేను యూజ్ చేసుకున్నా మాత్రమే ఇక్కడ ఫిక్స్ చేసుకున్నాను. సో ఏమేమి ర్యాక్స్లో ఏమేమి పెట్టుకున్నానో అవన్నీ ఇప్పుడు మీకు డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ ఇలా పైన కూడా క్లీన్ చేసేసుకుని పైన అంతా యాక్చువల్లీ నేను మెడిసిన్స్ అవన్నీ పెట్టేదాన్ని. సో అదంతా కంప్లీట్గా తీసేసి ఒక నాప్కిన్ వేసుకుని దానిపైన ఒక చిన్న దేవుడిది పెట్టుకున్నాను. సో ఇలా సింపుల్గా నీట్గా అనేది ఉంచుకున్నాను. దాని కిందకు వస్తే ఫ్రీజర్లో నేను ఏం పెట్టుకున్నానో అవన్నీ ఇప్పుడు మీరు చూద్దరు కానీ. సో ఫ్రీజర్లో నేను ఎక్కువ ఐటమ్స్ అంటే ఎక్కువగానే స్టోర్ చేసుకుంటాను. సో ఏంటి అంటే ఇందులో ఏంటంటే మనకి అమూల్ బటర్ ఇవన్నీ ఉంటాయి కదా, సో ఇవన్నీ మనం ఎస్పెషల్లీ డీప్ ఫ్రీజర్లోనే పెట్టుకోవాలి. సో అవన్నీ మనకి పెద్ద ప్యాకింగ్లో ఉంటున్నాయని చెప్పి ఇలాంటి చిన్న క్యూబ్స్ లాంటివి తీసుకున్నాను. ఎప్పుడన్నా యూజ్ చేయాలనుకుంటే ఈ ప్యాక్ ఒకటి ఓపెన్ చేసేసుకొని యూజ్ చేసేసుకోవచ్చు ఇందులో. అలాగే దీంట్లో ఏంటి అంటే చీజ్ స్లైసెస్ ఉంటాయి కదా, చీజ్ స్లైసెస్ కూడా నాకు మిగిలినవి కూడా ఇలా ఒక బౌల్లో వేసుకుని స్టోర్ చేసుకున్నాను. దాని తర్వాత ఎండి కొబ్బరి చిప్పలు ఉంటాయి కదా, అది కూడా ఇవి మనం రెగ్యులర్గా యూజ్ చేయం కదా, బయట ఉంటే పాడైపోతాయని చెప్పి ఇలా ఒక బాక్స్లో పెట్టుకుని ఇలా అన్నీ పెట్టుకున్నాను అనమాట. సో దీని తర్వాత బాదం ఇలా పెట్టుకున్నాను. నెక్స్ట్ కొత్త ప్యాకెట్ కూడా ఇలా పెట్టుకున్నాను. దాని తర్వాత పిస్తా ఇవన్నీ పెట్టుకున్నాను అనమాట. చూసారు కదా, ఇలా పెట్టి ఇక్కడ ఎండు ఖర్జూరం ఉంటుంది కదా, ఎండు ఖర్జూరం ఏమో ఈ బాక్స్లో పెట్టుకున్నాను అనమాట. ఇలాగా చూస్తున్నారా, ఎండు ఖర్జూరం ఇలా బాక్స్లో పెట్టేసుకొని స్టోర్ చేసుకుంటున్నాము.
సో ఇవేంటి అంటే రెగ్యులర్గా మేము ఈవినింగ్స్ నానబెట్టుకుని డ్రై ఫ్రూట్స్తో పాటు ఇవి కూడా తింటాము. సో ఇందులో ఏంటంటే మొన్న అమ్మమ్మ వాళ్ళ ఇంటి దగ్గర నుంచి తెచ్చుకున్న జీడిపప్పు అవన్నీ ఉంటాయి కదా, సో అవన్నీ నేను బాక్సుల్లో వేసి పెట్టాను, చూపిస్తానండి. సో ఇది కూడా బాక్స్లో వేసి పెట్టాను అనమాట. సో లెట్ మీ షో. ఇంకో ఇలాగా చూస్తున్నారు కదా, ఇలా జీడిపప్పు అవన్నీ బాక్స్లో వేసి పెట్టుకుంటే మనకి నీట్గా ఆర్గనైజ్ చేసుకున్నట్టు ఉంటుంది. ఇది దీని తర్వాత జీడిపప్పు ప్యాకెట్ కూడా ఉన్నది కూడా ఇలా ఒకటి పెట్టేసుకున్నాను. ఇది ఓపెన్ చేయలేండి. సో వన్స్ అవి కంప్లీట్ అయిపోయిన తర్వాత ఇది ఓపెన్ చేద్దామని ఇవ్వండి. ఇలాగా డీప్ ఫ్రీజ్ అంతా ఇవన్నీ పెట్టుకున్నాను అనమాట. సో నేను మరీ ఎక్కువ ఐస్ క్యూబ్స్ అనేది వాడను, అందుకని చెప్పి ఐస్ క్యూబ్ ట్రే అనేది సైడ్ పెట్టేసుకున్నాను. మిగతావన్నీ ఏమేమి వాడతానో అవన్నీ ఇక్కడ పెట్టేసుకుని నీట్గా ఆర్గనైజ్ చేసేసుకున్నాను. ఇది డీప్ ఫ్రిడ్జ్ అనమాట. డీప్ ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయో అవన్నీ. సో నేను ఫ్రిడ్జ్లో ఎక్కువగా ఐటమ్స్ అనేవి బాగానే ఎక్కువగానే వాడతానండి. సో అందుకని చెప్పి నాకు ఫ్రిడ్జ్ అనేది చిన్న ఫ్రిడ్జ్ అయినా సరే ఎలా ఆర్గనైజ్ చేసుకున్నానో, చిన్న ఫ్రిడ్జ్లో అన్ని ఐటమ్స్ ఎలా సర్దుకున్నానో అని చెప్పి మీకు చూపించడం గురించి అని చెప్పి ఈ వీడియో తీస్తున్నాను. సో డీప్ ఫ్రిడ్జ్ అయిపోయిన తర్వాత ఇందులో నేను ఎటువంటి ఐటమ్స్ నేనేం స్టోర్ చేయను. సో ఎప్పుడన్నా ఫ్రిడ్జ్ మనకి ఎక్కువగా మనకి ఐస్ కట్టేస్తున్నట్టయితే ఇందులో మనం ఏమన్నా స్టోర్ చేసుకున్నా సరే అది రావడానికి ఫ్రీగా ఉండదు, అందుకని చెప్పి నేను ఏమీ ఇందులో స్టోర్ చేయను. ఈ డీప్ ఫ్రిడ్జ్ తర్వాత ఫస్ట్ ర్యాక్లో ఏమేమి ఉన్నాయంటే, ఫస్ట్ ర్యాక్లో నేను పాలు, లెఫ్ట్ ఓవర్ కర్రీస్ కానీ, నెయ్యి కానీ అలాంటివన్నీ ఇలా స్టీల్ దాంట్లోనే తీసుకుని వాడుకుంటూ ఉంటాను. అలాగే అల్లం వెల్లుల్లి పేస్ట్ కూడా నేను ఎక్కువ క్వాంటిటీలోనే తీసుకుంటానండి. సో ఫస్ట్ ర్యాక్ అంతా నాకు కంప్లీట్గా ఇలాగ లెఫ్ట్ ఓవర్ కర్రీస్ కానీ, పాలు కానీ, నెక్స్ట్ ఏమన్నా పిండ్లు అలాంటివి ఏమన్నా ఉంటే, సో ఇడ్లీ పిండి కానీ, దోశ పిండి కానీ ఏమన్నా ఉంటే బౌల్స్లో తీసుకుని ఇలా ఫస్ట్ ర్యాక్లో అన్నీ సర్దేసుకుంటాను. సో ఇదన్నమాట. ఫస్ట్ ర్యాక్ నుంచి సెకండ్ ర్యాక్ వచ్చేటప్పటికల్లా మీరు చూస్తున్నారు కదా, కంప్లీట్గా ఇంకోండి ఇక్కడ ఎర్ర గోధుమ రవ్వ, నెక్స్ట్ కరాచీ నూక. ఈ పౌడర్ ఏంటి అంటే నేను రెసిపీస్లో చేస్తూ ఉంటాను పల్లీల పౌడర్. సో ఆ పల్లీల పౌడర్ కూడా అస్తమానికి మనం చేసుకోకుండా ఒకేసారి చేసుకుని స్టోర్ చేసుకుంటూ ఉంటాను. దాని తర్వాత ఎండి ద్రాక్ష, నెక్స్ట్ కిస్మిస్ అంటారు కదా, కిస్మిస్ కూడా తీసుకుని ఇలాగ డబ్బాల్లో స్టోర్ చేసుకుంటాను. రెగ్యులర్గా యూజ్ చేయం కదా, సో అందుకని చెప్పి ఇలా డబ్బాల్లో స్టోర్ చేసుకుంటాను. ఇదేంటి అంటే మైదా పిండి అండి. సో ఇవేంటి అంటే నేను రెగ్యులర్గా బయట పెట్టుకోవచ్చు, బట్ నేను ఏంటంటే ఇలాంటివి ఎక్కువగా వాడను, అందుకని చెప్పి బయట పెడితే పురుగు పెట్టేస్తుందని చెప్పి సాధారణంగా నేను రెగ్యులర్గా యూజ్ చేయలేనివన్నీ నేను ఫ్రిడ్జ్లోనే పెట్టేసుకుంటాను. అందుకనే నాకు ఎంత పెద్ద ఫ్రిడ్జ్ అయినా సరే నాకు మొత్తం అంతా ఫిలప్గానే ఉంటుంది. సో ఇక్కడేమో మైదా పెట్టాను. దాని తర్వాత ఇదేంటి అంటే గసగసాల పౌడర్ అనమాట. ఏదన్నా వెజిటేబుల్ కర్రీస్లో పెద్ద యూజ్ చేయం, కానీ నాన్ వెజిటేరియన్ కర్రీస్లో కంపల్సరీ మనకి గ్రేవీ అనేది మంచి గ్రేవీలా రావడం గురించి అని చెప్పి గసగసాల పౌడర్ అనేది యాడ్ చేస్తూ ఉంటాను కర్రీస్లో. సో అది కూడా పెద్దగా యూజ్ చేయం కాబట్టి బయట ఉంచితే మనకి పురుగు పెట్టేస్తుంది, అందుకని చెప్పి నేను పౌడర్ స్టోర్ చేసుకున్నదంతా ఫ్రిడ్జ్లోనే పెట్టుకుంటాను. దాని తర్వాత పెసరపప్పు అనమాట. పెసరపప్పు కూడా ఎప్పుడన్నా రెసిపీస్లో కర్రీస్లో కానీ లేదంటే పొంగల్ టైంలో కానీ అవే యూస్ చేస్తాను. అది ఆల్రెడీ కొంచెం కిచెన్లో ఉంటుంది, మిగతా ఎక్సెస్ తెచ్చుకున్నదంతా ఇలా ఫ్రిడ్జ్లో పెట్టుకుంటాను అనమాట. దాని తర్వాత ఇదేంటి అంటే తెలగపిండి అనమాట. ఊర్ల నుంచి తెచ్చుకున్నాను తెలగపిండి ప్యాకెట్స్, అప్పుడప్పుడు యూస్ చేస్తాను. ఆల్రెడీ ఒక ప్యాకెట్ బయట పెట్టుకున్నాను, అందుకని చిన్న చిన్న ప్యాకెట్స్ కొనుక్కుంటాను అనమాట. సో ఒక అటెంప్ట్ కర్రీకి అయితే మాకు సరిపోతుంది, అందుకని చెప్పి ఇలా చిన్న చిన్న ప్యాకెట్స్లా తీసుకుంటాను. సో అక్కడ తెలగపిండి కూడా ఇక్కడ స్టోర్ చేసుకున్నాను అనమాట. కంప్లీట్గా పై ర్యాక్లోనేమో లెఫ్ట్ ఓవర్ కర్రీస్ ఇవన్నీ ఉంటాయి, సెకండ్ ర్యాక్లో ఇలా పిండిలు, నూకలు, పొళ్ళు ఇలాంటివన్నీ ఇక్కడ స్టోర్ చేసుకుంటాను. దాని తర్వాత ర్యాక్ వచ్చేటప్పటికల్లా చూస్తున్నారా, ఇదేంటి అంటే అమ్మమ్మ నాకు ఇయర్కి చింతపండు అనేది రెడీ చేసి పెట్టేస్తుంది. చింతపండు, వడియాలు, పచ్చళ్ళు అన్నీ రెడీ చేసి పెడుతుంది. సో అందుకని ఇయర్కి వచ్చేటప్పటికల్లా చింతపండు వచ్చేస్తుంది. సో ఆ చింతపండు నల్లగా ఉండకుండా ఉండడానికి గురించి అని చెప్పి ఇలా కవర్లో స్టోర్ చేసుకుని నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటాను. కావాల్సినంత ఆల్రెడీ ఒక డబ్బాలో తీసుకుని ఒక ఫ్రిడ్జ్లోంచి బయట పెట్టుకుంటాను కిచెన్లో. సో అవసరమైనప్పుడు కిచెన్లో వాడుకుంటాను. అది అయిపోయిన తర్వాత ఇందులోంచి తీసుకుని
మళ్ళీ ఆ డబ్బాల్లో స్టోర్ చేసుకుంటాను అనమాట. దాని తర్వాత ఇక్కడ చూస్తున్నారా మిల్ మేకర్ ఒకసారి ఏదో రెసిపీకి అని చెప్పి తెమ్మంటే మా హస్బెండ్ని కొంచెం ఎక్కువ క్వాంటిటీలో తీసుకొచ్చారు. నాకు అది ఇంత క్వాంటిటీలో తెమ్మంటే ఇంత ఎక్కువ అదే ఇది లైట్ వెయిట్ కదా, అందుకని చెప్పి ఎక్కువగా వచ్చేస్తుందని తెలియదు, అందుకని చెప్పి ఎక్కువ ఉన్నాయని చెప్పి. బయట ఉంటే పాడైపోతాయి కదా, ఇవి రెగ్యులర్గా యూస్ చేసే ఐటమ్ ఏం కాదు కదా, అందుకని ఇలాగా మనకి ఏదన్నా బిర్యానీస్కి వాటికి వచ్చే డబ్బాల్లో నేను ఇలా స్టోర్ చేసుకుని ఈ లోపల పెట్టేసుకున్నాను. దాని తర్వాత మొన్న మీకు పుట్టింటి హాల్ చేసినప్పుడు అమ్మమ్మ టమాటా పచ్చడి చేసింది కదా, అది అన్నమాట ఇది. దాని తర్వాత ఇది బియ్యం రవ్వ అనమాట, బియ్యం నూక అమ్మమ్మ చేసి ఇచ్చింది కదా, అవన్నీ నేను ఇలాగ స్టోర్ చేసి డబ్బాల్లోని ఫ్రిడ్జ్లో పెట్టుకుంటాను. ఎందుకంటే మీకు ఎలా ఉంటుందో తెలియదు కానీ నేను కిచెన్లో ఏ ఐటెం పెట్టినా సరే నాకు పురుగు పట్టడానికి ఎక్కువగా ఛాన్సెస్ ఉంటాయండి. అందుకని చెప్పి ఫస్ట్లో నేను ఇలా డబ్బాల్లో వేసి పెట్టేదాన్ని కాదు. దాని తర్వాత నుంచి పురుగు పట్టేస్తుందని చెప్పి ప్రతిదీ నేను ఇలా డబ్బాలో స్టోర్ చేసుకుని అవన్నీ నేను ఇలా ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నాను. సో ఇదేంటంటే గోధుమ పిండి. నేను సాధారణంగా చపాతీలు కానీ పూరీలు కానీ చెయ్యాలంటే చాలా కష్టం. నాకేంటి అంటే మార్నింగ్ లెగ్సిన వెంటనే మా పాపకి ఈజీగా అయిపోయే బ్రేక్ఫాస్ట్లు అవన్నీ నేను చేసుకుంటాను. సో ఈ పూరీలు ఇలాంటివన్నీ ఎప్పుడన్నా రెగ్యులర్గా కాకుండా ఎప్పుడన్నా అకేషనల్ పరంగా అయితేనే చేస్తాను. అందుకనే గోధుమ పిండి కూడా ఇలా డబ్బాలో వేసుకుని స్టోర్ చేసుకుని పెట్టేసుకున్నాను. ఇది శనగపిండి అనమాట. శనగపిండి కూడా బజ్జీలు అవన్నీ రెగ్యులర్గా వేయం కదా, అందుకని శనగపిండి కూడా పెట్టేసుకున్నాను. సో ఈ ర్యాక్ అంతా ఇలా ఉంటుంది. సో చూసారు కదా, పైనలోనేమో లెఫ్ట్ ఓవర్వి, నెక్స్ట్ కిందన పిండ్లు పొళ్ళు ఇలాంటివి, ఇవేమో పచ్చళ్ళు చింతపండ్లు ఇవన్నీ అనమాట. దాని తర్వాత ఇలా పైకి వచ్చేటప్పటికల్లా మీకు చూసారు కదా, ఇలా పైనుంచి ఫ్రిడ్జ్ అంతా ఇలా ఉంటుంది. దీని కింద ర్యాక్లో యాక్చువల్లీ రోజు మాకు సాటర్డే మార్కెట్ ఉంటుంది. సో అందుకని చెప్పి నేను ఈరోజు కంప్లీట్గా ఫ్రిడ్జ్ క్లీనింగ్ అనేది చేశాను. సో ఆల్మోస్ట్ కర్రీస్ అన్నీ వెజిటేబుల్స్ అన్నీ కంప్లీట్ అయిపోయినాయి. అందుకని చెప్పి ఫ్రిడ్జ్ ర్యాక్ అంతా నీట్గా చేసేసి రెడీగా పెట్టుకున్నాను అనమాట. దాని తర్వాత చూసారు కదా, ఇవన్నీ ఎక్స్ప్లెయిన్ చేసేసాను కదా. దాని తర్వాత ఇక్కడ మనకి ఇలా ర్యాక్స్ ఇస్తారు కదా పార్టీషన్స్ కిందన ఫ్రిడ్జ్లో. ఈ పార్టీషన్స్లో ఏమేమి పెట్టుకున్నానో చెప్తున్నాను. ఇక్కడ ఏంటంటే జామ్ తీసుకున్నాను. జామ్ కూడా పాపకి ఎప్పుడన్నా బ్రేక్ఫాస్ట్ టైంలో బ్రెడ్ జామ్ అయితే చాలా ఇష్టంగా తింటుంది, అందుకని చెప్పి అదొకటి తీసుకున్నాను. ఇవన్నీ ఏంటంటే మనకి ఆమ్చూర్ పౌడరు, మిల్క్ పౌడరు, ఓట్స్ ఇలాంటివి పెద్ద ఎక్కువగా వాడం కదా, అందుకని చెప్పి ప్యాకెట్స్లోనే ఉంచుతాను. మళ్ళీ డబ్బాల్లో పెట్టుకుంటే దీని ఎక్స్పైరీ డేట్స్ అనేవి మనకి పోతాయి కదా, మనకు తెలియదు కదా, అందుకని చెప్పి ఇలా ప్యాకెట్ చేసిన తర్వాత ఈ ప్యాకెట్లోనే నేను ఇలాగ ఎయిర్ టైట్ క్లిప్స్ ఉంటాయి కదా, ఆ క్లిప్స్తో పెట్టి ఇలా స్టోర్ చేసేసుకుంటాను. దీని తర్వాత ఇక్కడ ఎగ్స్ పెట్టుకున్నాను. యాక్చువల్లీ నేను ఎగ్స్ అయితే ఇందులో పెట్టుకోనండి, సో నేను బయటే ఉంచుకుంటాను. బయట ఎగ్స్ ర్యాక్ ఉంటుంది, చిన్న ఎగ్స్ బాక్స్, ఆ ఎగ్స్ బాక్స్లోనే స్టోర్ చేసుకుంటాను. జస్ట్ మీకు చూపించడం గురించి అని చెప్పి ఇక్కడ ఎగ్స్ అనేది పెట్టాను. సో ఏంటి అంటే ఎగ్స్ మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే నిల్వ అయితే ఉంటాయి, కానీ నాకేంటంటే ఆన్ ది స్పాట్లో ఏదన్నా ఐటమ్ అయిపోవాలి, కర్రీస్ చేసుకోవాలన్నా, ఎగ్స్ బాయిల్ చేసుకోవాలన్నా ఫ్రిడ్జ్లోంచి తీసిన వెంటనే మనం బాయిల్ చేసుకునేటట్టు అయితే ఎగ్స్ అనేది మనకు బాయిల్ అవుతున్నప్పుడు బ్రేక్ అయిపోతాయి. అందుకని చెప్పి నేను సాధారణంగా ఎగ్స్ అనేది బయటే పెట్టుకుంటాను. సో ఇక్కడ మీకు చూపించడం గురించి అని చెప్పి ఎగ్స్ అని పెట్టాను అనమాట. దాని తర్వాత ఫస్ట్ ర్యాక్ తర్వాత సెకండ్ ర్యాక్. ఈ ర్యాక్లో ఏంటి అంటే కంప్లీట్గా సాసెస్ వస్తాయి కదా, మనకి పిజ్జాకి, బర్గర్లకి, ఇలాంటి శాండ్విచ్లకి వాటికి సాసెస్ వస్తాయి కదా, ఆ సాసెస్ ప్యాకెట్స్ అన్నీ నేను ఇలా దాస్తానమాట. దాని తర్వాత ఇంకో నైనికా గురించి ఎప్పుడన్నా అడుగుతుందేమోనని ఇలా జర్మ్స్ ప్యాకెట్లు అవన్నీ ఇందులో పెట్టి ఉంచాను. దాని తర్వాత దీని బ్యాక్ సైడ్ ఏంటుంటాయంటే మనకి ఆయింట్మెంట్లు అనమాట. ఆయింట్మెంట్స్ అవన్నీ పెడుతూ ఉంటాను. ఇవేంటంటే మనకి రెసిపీస్లో యూజ్ చేయడం గురించి అని చెప్పి ఎప్పుడన్నా ఫుడ్ కలర్స్ యూజ్ చేస్తాం కదా, ఫుడ్ కలర్స్ అన్నీ ఇందులో పెట్టాను. సో ఇలాగనమాట. ఇదేంటంటే వాల్నీ స్ప్రేని నెక్స్ట్ నేను ఏమన్నా ఫేస్కి ఏమన్నా చేసుకోవాలి అనుకుంటే ఈ రోజ్ వాటర్ కూడా కొంచెం రెగ్యులర్గానే బాగానే యూజ్ చేస్తూ ఉంటాను. సో ఇక్కడ ఇవి సర్దుకున్నాను అనమాట. దాని కిందకు వచ్చేటప్పటికల్లా పల్లీలు అలాగే పెసలు. ఇవి పెసలు కూడా నేను పెసరట్టుకే వాడుతూ ఉంటాను, అంత ఎక్కువ వాడను, అందుకని చెప్పి నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నాను.
నాకు తెలిసి ఒక కేజీ అలా తెప్పించుకుంటే నేను 2 months వాడుతూ ఉంటానన్నమాట. అలా అందుకని చెప్పి నిలవ ఉండడం గురించి అని చెప్పి ఇలా డబ్బాల్లో అన్నీ స్టోర్ చేసుకుని ఇలా పెట్టుకుంటాను. పల్లీలు కూడా. సో ఇక్కడ అంతా సాసెస్ అనమాట. చిల్లీ సాసు, వెనిగర్, ఇలాంటి సోయా సాస్ ఇలాంటివి ఉంటాయి కదా. ఇవేంటంటే చాక్లెట్ సిరప్. పిల్లలు ఉండేటప్పుడు ఇలాంటి ఐటమ్స్ అయితే కంపల్సరీ మనకి ఇంట్లో ఉంటాయి. వాళ్ళకి ఏ రెసిపీ కావాలనుకుంటే బయట ఇప్పించకుండా ఇంట్లో కూడా తయారు చేయొచ్చు అనమాట. అందుకని చెప్పి ఇవన్నీ కొంటూ ఉంటాను. అలాగే ఇది ఆవకాయ, లాస్ట్ ఇయర్ అమ్మమ్మ పెట్టిన ఆవకాయ అలా డబ్బాల్లోనే పెడుతుంది. సో నేను ఫ్రిడ్జ్లోనే పెట్టుకొని స్టోర్ చేసుకుంటాను. చూసారా ఎంత రెడ్ కలర్లో ఉందో, చాలా చాలా టేస్టీగా అయితే ఉంటుంది. ఇదేంటంటే మాగాయ అనమాట. ఇదేంటి అంటే కుంకుమ పువ్వు ఉంటుంది కదా, ఆ కుంకుమ పువ్వు మనం ఎక్కడన్నా పెట్టేస్తే పాడైపోద్ది, కిందన పడిపోద్ది అని చెప్పి కొంచెం కాస్ట్ కదా, అందుకని చెప్పి ఇలా చిన్న చిన్న డబ్బాల్లో అంటే పెట్టుకుని స్టోర్ చేసుకుంటాను అనమాట. చూసారా, ఇలా పెట్టుకుని స్టోర్ చేసుకుంటాను. దాని తర్వాత ఇక్కడ మొత్తంగా స్పైసెస్ పౌడర్స్ ఉంటాయి కదా, చాట్ మసాలా, గరం మసాలా పౌడర్స్, అలాగే చికెన్ మసాలా, ఇంకా ఆమ్చూర్ పౌడర్, ఇంకా పెప్పర్ పౌడర్, వైట్ పెప్పర్ పౌడర్, అవన్నీ ఇలాగా నేను ప్యాకెట్స్లోనే ఉంచుకుంటాను. సో దట్ ఏంటి అంటే మనకి ఎక్స్పైర్ డేట్ అనేది మిస్ అవ్వకుండా ఉంటుంది. చూసుకుని ఒకవేళ ఎక్స్పైర్ డేట్ అయిపోయిందంటే మనం బయట తీసేయచ్చు కదా, అందుకని చెప్పి ఇలాంటి ప్యాకెట్స్లోనే ఉంచుతాను. దీని బ్యాక్ సైడ్ ఏంటంటే ఫేస్ మాస్క్లు అంటారు కదండి, మనకి ఫేస్కి పెట్టుకుంటూ ఉంటాం కదా ఇలాంటి ఇలాంటి మాస్కులు మనం వీక్లీ వన్స్ అలాంటివి పెట్టుకుంటే మన ఫేస్ కూడా చాలా హైడ్రేటింగ్ కింద ఉంటాయి. దీని లోపల సీరం ఉంటుందండి, ఆ సీరం కూడా మన ఫేస్కి లోపల వరకు ఇన్సెక్ట్ అయిపోయి మనకు చాలా హైడ్రేటింగ్గా ఉంటుంది మన స్కిన్ కూడాని. ఇది మనం వీక్లీ ట్వైస్ పెట్టుకుంటే చాలా మంచి రిజల్ట్ అయితే వస్తుందండి. అందుకని చెప్పి ఇవి కూడా నేను తీసుకుని ఉంచుకుంటాను. ఇదొకటి గార్నియర్, ఒకటిని ఈ కంపెనీది కియా యూత్ అని చెప్పి ఒకటి తీసుకున్నాను అనమాట ఫేస్ మాస్క్లు. సో చూసారు కదా ఫ్రెండ్స్, కంప్లీట్గా నా ఫ్రిడ్జ్ అనేది ఎలా నీట్గా ఆర్గనైజ్ చేసుకున్నాను. సో ఇలాగనమాట మొత్తం. చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో నా ఫ్రిడ్జ్ ఆర్గనైజేషన్ అలాగే ఫ్రిడ్జ్ క్లీనింగ్ అనేది ఇన్ డీటెయిల్గా ఎక్స్ప్లెయిన్ చేశాను. ఒకవేళ కనుక ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోద్దు ఫ్రెండ్స్. సబ్స్క్రైబ్ బటన్ పక్కనే బెల్ ఐకాన్ అనేది ఉంటుంది, అది కూడా ట్యాప్ చేస్తే 3 ఆప్షన్స్ వస్తాయి. ఆ 3 ఆప్షన్స్లో ఆల్ అనే ఆప్షన్ ప్రెస్ చేయడం మూలన నేను రెగ్యులర్గా పెట్టే వీడియోస్ అన్ని మీ ఫోన్కి నోటిఫికేషన్ అయితే వచ్చేస్తుందండి. అప్పుడు మీరు నా వీడియోస్ అన్ని మిస్ అవ్వకుండా చూడగలుగుతారు. ఓకేనా ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్, లవ్ యూ ఆల్, టేక్ కేర్, bye.